มาเด้อจ้ะ กินส้มผัก คั้นเองกับมือพี่น้อง ฮ้อนบ่ ฮ้อน ฮ้อน กินส้มผักกับตำถั่วขนมจีนพี่น้อง อันนี้ข้อยคั้นสองมื้อหนึ่งเด้พี่น้อง คั้นแล้วก็เอาเกลือใส่ น้ำม่าที่เฮ็ดนี่พี่น้อง เป็นข้าวสวยของเฮาที่เฮาหุงเสร็จแล้วนะ เอาแช่น้ำแล้วก็เทใส่เลย เพราะว่าข้าวปกติซาวข้าวก่อนหุงข้าวก็ใส่ได้ แต่ว่าตัวข้อยหุงข้าวไปแล้ว ก็เลยมาเฮ็ดน้ำส้มผักทีหลัง ก็ตักข้าวสวยที่หุงล่ะ ผสมน้ำแล้วก็เทใส่เลย คลิปก่อนหน้านี้พี่น้อง เฮ็ดไว้อยู่ คลิปนี้มาชิมรสชาติ แล้วก็บรรยายให้ฟังว่ามันเป็นจั่งใด มันจะเปรี้ยวเลยพี่น้อง สองมื้อกินได้เลย ส่วนตัวนะ เฮ็ดแบบเนี้ยสองอัน ถ้ามันเปรี้ยวคัก เฮาก็จะเทน้ำออก แล้วก็แช่ไว้ตู้เย็นพี่น้อง มันจะเก็บไว้โดนพี่น้อง ถ้าเฮาแช่ไว้ในน้ำ มันจะเปรี้ยวคัก กินมันก็จะบ่แซ่บนะ เอาไว้ถ่าเฮ็ดกินกับป่นกับแจ่ว กับส้มตำ กับลาบ กินได้หมดพี่น้อง สุดยอด ส่วนตัวมักของดองพี่น้อง มันแซ่บเอง